단풍연가 양광모 나는 저보다 붉게 자신을 불태울 줄 모른다. 나는 저보다 곱게 세상을 물들을 줄 모른다. 나는 저보다 짧게 나무와 이별할 줄 모른다. 나는 저보다 낮게 대지에 몸을 릴 줄 모른다. 나는 저보다 쉽게 바람에 풍화될 줄 모른다. 저는 나보다 뜨겁게 한 사람의 마음을 사로잡을 줄 안다. 저는 나보다 부드럽게 한 사람의 가슴에 닿을 줄 안다. 저는 나보다 따뜻하게 한 사람의 뿌리를 덮을 줄 안다. 저는 나보다 비장하게 한 사람을 떠나보낼 줄 안다. 저는 나보다 치열하게 한 삶을 살아낼 줄 안다. 해마다 10월이면 부끄러운 죄인되어 나의 슬픈 죄를 고백하나니 꼭 한 번은 저보다 힘껏 살아버리라. 이제 남은 생은 저보다 애틋하게 불태워버리라. 타짐할 적에 오늘도 저는 나보다 깊게 가을 속으로 잠긴다. 오늘도 저는 나보다 가볍게 가을 밖으로 나선다. 한 세상 단풍처럼 살아야 한다. 한 세상 낙엽처럼 떠나야 한다.